สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์ อิ่มบุญสู้ สวัสดีเอฟซีทั่วโลกเด้อ อยู่ในมือผมนี่คือต้นพญาไฟ หรือต้นฮังฮ้อน อยู่สกลนครเท่าที่ผมรู้จักมาเห็นสองชนิดเด้อ ต้นฮังฮ้อนหรือต้นพญาไฟเนี่ย แต่ซึ่งมันจะแตกต่างกันกับชนิดนี้ ชนิดนี้แกนข้างในตัดออกมาแล้วจะสีเหลือง ข้างนอกจะสีดำ ส่วนรากของเพิ่นเด้อ ผมได้มาจากนครพนม ใบของเพิ่นจะลักษณะนี้เด้อ ใบคล้ายๆปีกนกแหลมๆยาวๆลักษณะนี้แหละ เป็นสมุนไพรอันตรายพอสมควรเด้อ วิธีกินวิธีใช้ให้ระวังซะก่อนเด้อ เพราะบางคนแพ้ต้นตัวนี้ได้ หันใจหอบหืด โตเป็นตุ่มเป็นพอง บางคนย่างผ่านซื่อๆ โตบวม หันใจยาก หันใจลำบาก เพราะมันแพ้ เป็นยาสมุนไพรร้อน สมุนไพรตัวนี้เพิ่นอยู่ในตำรับยาสามราก หนึ่ง รากพญาไฟ สอง รากปลาไหลเผือก สาม โลดทะนงแดง ฝนถอนพิษ ยาเสพติดต่างๆ ถอนพิษ ยาม้า เหล้า บุหรี่ ใผอยากเลิกเหล้าเลิกบุหรี่ให้ฝนยาสามอย่างนี้ฝนกินเด้อ เฮ็ดให้อาเจียน บางคนอาเจียนถึงเป็นวันเด้อ เฮ็ดให้ปากจืด อยากเลิกเหล้า เพิ่นสามารถช่วยได้เด้อ นอกจากนั้นเพิ่นยังสามารถช่วยไปบรรเทาอาการพวกแม่ลูกอ่อนผิด กินผิดสำแดง เบื่อเห็ดเบื่อหยังต่างๆนั่นแหละพี่น้องเอ๋ย ฝนกินเลยเด้อ ไข้หนาวสั่น ห่มผ้าสามผืนสี่ผืนก็ยังหนาวอยู่ ให้ฝนรากต้นพญาไฟนี่เด้อ ใส่น้ำหนึ่งแก้ว ฝนพอปานกลาง อย่าฝนข้นหลายเด้อ เพราะยาตัวนี้เป็นยาแรง ฝนกินไปประมาณจักนาทีหรือ 2 นาทีจะเฮ็ดให้อาการไข้หนาวสั่นนั้น เหื่อออก แล้วจะเฮ็ดให้โตฮ้อนเด้อพี่น้องเด้อ สำหรับไข้หนาวสั่นเท่านั้นเด้อ กินเด้อ ไข้ป่า ไข้หนาวสั่น กินได้ แต่ไข้ตัวร้อนห้ามกินเด็ดขาดเด้อ เพราะมันจะทำให้ตัวร้อนยิ่งขึ้น และจะอันตรายกว่าเก่าได้พี่น้องเอ๋ย ไข้ตัวร้อนกินไม่ได้อันตราย จะทำให้ช็อกได้ เพราะตัวนี้ฤทธิ์แรงฤทธิ์ร้อน เอาทุกสิ่งทุกอย่าง ก่อนกินก่อนใช้อย่าเพิ่งเชื่อผมเด้อ ให้ศึกษาเพิ่มเติมก่อน จั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ สุขภาพแข็งแรงครับผม ขอบพระคุณครับ